ป๊าดโถ ผู้ใดกล้ามาล้วงของเฮาคือบอสโจ มาคอมเมนต์ โจเก่งนะ แต่ว่าโง่ทั้งผัวทั้งเมีย ว่าซั่น แม่นผู้ใด ไปฟังคลิปนี้กันเลย กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คนเนาะ มาพบมาพ้อกับข้อยเจบ่าวลาวในคลิปนี้ ทีแรกก็คิดว่าจะบ่เฮ็ดแล้ว จะพักผ่อนแล้ว น้อยนักน้อยหนาที่ข้อยเจบ่าวลาวจะออกมาเฮ็ดคลิปในตอนเดิกๆ แบบนี้ คันมันบ่เป็นเรื่องด่วน คันมันบ่เป็นเรื่องจำเป็นและฮ้อนแฮงในสื่อสังคมออนไลน์ ในโลกโซเชียล เกี่ยวกับเรื่องหมอลำ ท่านผู้ชม มาพบมาพ้อกันในคลิปนี้ช่วงเดิกๆ เนาะ พวกเจ้าเป็นจั่งใดอยู่ทางฝั่งไทย พายุลมแฮงคือกันกับประเทศลาวหรือบ่ ลาวตั้งแต่เหนือฮอดใต้เจอพายุ ต้นไม้ล้มทับรถ ต้นไม้ล้มทับวัดวาอาราม โอ้ย หลังคาวัดปิวกระจุนปิวกระจาย โธ่ บัดนี้ต่อนี้ไปจะเฮ็ดแนวใด ไผจะไปช่วยเหลือ นี่คือจุดสำคัญ ถ้าเกิดอัคคีภัยอยู่ในลาว เพราะปัจจุบันนี้ทางฝั่งรัฐบาลก็เงินทุนก็ร่อยหรอ เงินสำรองก็เหลือน้อยเดียวนิดเดียว จะเอาไสมาช่วยเหลือประชาชน เพราะฉะนั้นเกิดเป็นคนลาวต้องได้อดทนเอาในช่วงระยะแต่นี้ไปฮอด 10 ปีข้างหน้า ถ้าเฮาพากันผ่านผ่าอุปสรรค 10 ปี แต่นี้ฮอด 10 ปีข้างหน้าได้ ก็คิดว่าเฮาคงจะรอด และการพัฒนาของบ้านเฮาก็คงจะก้าวกระโดดขั้น ท่านผู้ชมเนาะ เรื่องราวมันเป็นไปเป็นมาคือจั่งใด ดังที่พวกเฮาเจ้าค่อยฮู้จักกันดีแล้วว่า ช่วงนี้เป็นช่วงกระแสดราม่า บ่ว่าจะเป็นเรื่องตลกของวงสาวน้อยหนึ่งและวงสาวน้อยสอง บ่ว่าจะเป็นเรื่องสมาชิกภายในวง คนในองค์กร หักหลังซังเบียง หักหลังหัวหน้า ลอยเอาเงินมัดจำไปต่อยผู้เดียว ก่อให้มันมีกระแสมาเป็นระยะระยะ ทั้งกระแสดราม่าดีและกระแสดราม่าบ่ดี ส่วนใหญ่แล้วกระแสดีมันบ่ค่อยปานใด คันกระแสดราม่าแม่มันโด่งดังและก็ว่องไวอีหลีเนาะ เรื่องราวเหล่านี้บอสโจเคยท้วงเคยติงมาแล้ว เป็นระยะเวลาเกือบ 3-4 เดือน แต่ว่าบุคคลนี้ก็ยังบ่เคยมีการเปลี่ยนแปลง ก็ยังว่าเฮ็ดตลอด เฮ็ดเรื่อยๆ จนบอสโจทนบ่ได้ไอบ่ดัง เนาะ มื้อวานมื้อก่อนนี่จึงซัดโป้งไปเนาะ ประกาศเลยว่าห้ามโอนให้ผู้นั้น ห้ามโอนให้ผู้นี้ ถ้าอยากจะโอนแล้วก็แม่นให้โอนมาให้ทั้งเมียของเพิ่นแล้วก็ทั้งโตเพิ่น หรือว่าจะโอนเข้าบัญชีของน้องชายของซ้อนุชเนาะ ก็เปิดเผยหน้าตาว่าผู้นี้เด้อ ผู้ที่จะไปฮับเงินต่อ ผู้จะไปเฮ็ดสัญญาต่อ อันคนเก่าๆ นั่น บัญชีนอกจากบัญชีสองบัญชีนี้กับสามคนนี้ แม่นบ่ให้ไผโอนเด็ดขาด ถ้าโอนไปก็คือว่าทางวงบ่ฮับฮู้บ่ฮับผิดชอบ เขาเอาเงินไปกินก็คือเรื่องของพวกเจ้า วงบ่ฮับฮู้นำเด้อเนาะ หลังจากที่ประกาศแล้วนั้น ก็คิดว่ามันจะหยุดไปเพียงเท่านั้น แต่ผ่านมาเพียงแต่สองมื้อ มื้อนี้สดๆ ฮ้อนๆ บอสโจก็ได้เข้ามาเนาะ ได้เข้ามาหาทางวงสาวน้อยลำเพลินโชว์ และเพิ่นก็มาโพสต์เนาะ เพิ่นก็มาโพสต์การประชุมของวงเนาะ ท่านผู้ชมเนาะ เพิ่นว่าอบอุ่นเสมอ อีกวงหนึ่งของข้อย ว่าซั่นเด้ เพิ่นมาโพสต์ว่าแนวนั้น ท่านผู้ชม นี่ เมื่อ 2 ชั่วโมงผ่านไปนี่ เมื่อ 2 ชั่วโมงผ่านไปเพิ่นก็ว่าเนาะ บอสโจนำทีมงานไหว้พระสวดมนต์ ขอพรเสริมสิริมงคลก่อนทำการแสดง ว่าซั่นเด้เนาะ แล้วก็ผ่านมาบ่กี่เท่าใดนาที ก็มีคนมาเข้าไปคอมเมนต์แหม ท่านผู้ชม หลายคนเข้าไปคอมเมนต์ให้กำลังอกกำลังใจทั้งบอสโจต่างๆ นานา แต่ว่ามันมีคอมเมนต์หนึ่งอยู่นี่ บอสโจเพิ่นก็เปิดเผยออกมาเลยแหละ ทั้งสีหน้า ท่าทางแล้วก็ทั้ง แต่ว่าเอารูปผู้ใดมาใส่นี่ ชื่อก็ชื่อแนวนี้ ท่านผู้ชมเนี่ย เบิ่งเอาก็แล้วกัน เพิ่นมาโพสต์ เพิ่นมาคอมเมนต์ว่า โจเก่งนะครับ แต่โง่ทั้งผัวทั้งเมีย สรุปแล้ว เจ้าจะย้องยอสรรเสริญ หรือเจ้าหลอกด่าบอสโจและซ้อนุชกันแท้ หลังจากที่บอสโจแคปเอาตัวนี้เอามาวางลงมาห้อยใส่มาแขวนไว้ ก็มีคนเข้าไปคอมเมนต์ถล่มคอมเมนต์ ปัจจุบันนี้บุคคลนี้บ่ฮู้ว่าจักหายหน้าหายตาไปไสละฮู้ จักสิมุดแผ่นดินหนีไปไสละฮู้ เดี๋ยวข้อยสิลองเสิร์ชเบิ่งเด้อท่านผู้ชมเด้อ ชื่อว่าจั่งใดเนาะนี่ ประกิต คลานวงศ์ เดี๋ยวข้อยสิลองเสิร์ชเบิ่งเด้อ มันสิมีบ่ท่านผู้ชม คลานวงศ์ มีทุกคน เพจนี้เป็นเพจสร้างมาใหม่ มีผู้ติดตามเพียงแต่ 44 คนแหม ท่านผู้ชม มีผู้ติดตาม 44 คน มีคนถูกใจ 15 คน เอ้า แต่ว่ามาแชร์ตลอดเด้ล่ะ มาแชร์ของขวัญใจไหทองคำ สรุปแล้วคนคนนี้บ่ได้เป็นเอฟซีของสาวน้อยเพชรบ้านแพงแต่เดิมอยู่แล้วท่านผู้ชม นี่นะ แล้วก็เคลื่อนไหวก่อนหน้านี้นี่นะ ก็ตั้งแต่วันที่ 26 มกราคมพุ้นน่ะ แล้วก็เคยแชร์เกี่ยวกับของน้องฮักแพง เคยแชร์ของขวัญใจ เคยแชร์ของอุ๋งอิ๋ง ส่วนใหญ่แล้วมันจะแชร์เกี่ยวกับขวัญใจ ขวัญใจแต่กี้นี่เพิ่นชื่อหยังน้อ นี่นะ นี่นะ เพิ่นชื่อหยังน้อ ตอนอยู่สาวน้อยเพชรบ้านแพงนี่เพิ่นชื่อหยัง ลืมชื่อแล้ว ที่หนีไปอยู่นำไหทองคำอะนะ ว่า ฉันจำเป็นต้องลา ฉันจำเป็นต้องลงจากสาวน้อย เพราะฉันจะไปเรียนต่อ จะไปเรียนต่อว่าซั่น บอสโจก็ไปซะ แคทแรก 2 มื้อไปขึ้นกับไหทองคำ โอ้โห นี่นะ นี่นะ คนคนนี้เนี่ยมีคนติดตามแต่ 44 คน เฮ็ดจั่งใดว่ามากล้าล้วงคองูเห่าอย่างบอสโจ ข้อยเชื่อว่าคันว่าบอสโจจะเอาผิด ก็สามารถเอาผิดได้ ในข้อหาดูหมิ่นบ่ท่านผู้ชม ดูหมิ่นได้บ่ ในข้อหานี้สามารถไปแจ้งความได้ท่านผู้ชมเอ้ย บ่คิดบ่ฝันว่า คันเจ้าบ่พอใจเจ้าก็อย่าสู่มาเบิ่งแล้วก็แล้ว อย่าสู่มาคอมเมนต์ คันเจ้าสิว่าลาวโง่ เจ้าก็ว่าลาวโง่ ลาวจ้าก็ว่าลาวจ้าแล้วก็แล้ว จะว่าลาวเก่งนะ แต่ว่าโง่ เอา คันคนเก่งมันจะโง่ได้จั่งใดวะ เฮ้ย คันคนเก่งมันต้องฉลาด มันต้องบ่โง่ตั๋ว แต่อันนี้ย่องว่าเก่ง แต่ว่าโง่ สรุปแล้ว บอสโจเก่งหรือว่าบอสโจโง่ เอาแล้ว งง งงตามๆ กันเอาท่านผู้ชม เอาสรุปแล้วเอาไว้ส่ำนี้แหละ โอ้ย สำหรับข้อยละบ่กล้าเด้อ จะไปแหยมกับบอสโจ อันนี้มื้อนี้บอสโจใจดีซื่อๆ ลองเจ้าไปก่อกวนตื้อแม่ คอมเมนต์ทุกมื้อทุกมื้อแม่ คอมเมนต์บ่คอมเมนต์ของอันน่ะช่องอื่น มาคอมเมนต์เพจหลักของลาวตื่ม เพจส่วนตัวของลาว โอ้ มึงคือมากล้าแท้เนาะ เอาคลิปนี้ไปมีคำตำหนิติชม คำคิดคำเห็นอันใดก็คอมเมนต์มาเนาะ ฝากทุกคนกดไลค์กดแชร์กดติดตาม เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา ป่านนี้รถทัวร์คงจะไปอัดหม้อนี่เรียบร้อยแล้วแหละ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้สบายดี